서울흥에서 유명한 곳 중 하나인 신호등 장작구이에 왔어요. 주차하고 포장을 많이 해가더라고요. 입구 쪽에 이렇게 지글지글 돌리고 있어요. 주말인데 점심시간이 지나서인지 사람이 많진 않았어요. 닭 한 마리랑 막국수를 주문했어요. 보통 닭집에는 무만 주는데 열무김치랑 오대국물도 같이 나와요. 양배추가 엄청 올라간 막국수가 나왔어요. 다른 야채 없이 양배추만 가득해서 비비면서 좀 당황했는데 먹어보니까 새콤하면서 적당히 맵고 맛있었어요. 찹쌀, 인삼, 대추, 은행, 마늘, 잣이 들어간 닭 장작구이가 나왔어요. 숟가락으로 먹기 좋게 갈라봤어요. 닭 안으로 찹쌀밥이 들어있어요. 인삼이랑 잣도 보이네요. 신호등 장작구이가 진짜 유명한 곳이라 너무 기대를 많이 해서 그런가요? 생각했던 특별한 맛은 아니었어요. 살도 그냥 전기구이 통닭 느낌이더라고요. 저는 오히려 막국수가 더 맛있었어요. 너무 뜨거워서 손으로 뜯기 실패해요. 호일에 붙은 누룽지가 바삭했어요. 양념 소스도 있는데 맵지 않고 달달해요. 닭 껍질은 원래 진리의 맛이니까 당연히 맛있었어요. 왜인지 양이 작게 느껴지는데 가격 대비 많은 느낌은 절대 아니에요. 그리고 호일에 밥이 다 붙어서 제가 스킬이 없는지 아무리 해도 안 떨어져서 찹쌀밥은 거의 먹지를 못했어요. 궁금해서 한번 와본 신호등 장작구이였어요.